হ্যান্ডেল না এক লাইট আছে আর বলে তো হ্যান্ডেল না তো আছে আর বলে তো আরে হ্যান্ডেল তো ধরেছে হ্যাঁ আমি এক লাইট ইয়ে দাও আর বলে তো দাও দে না এখানে আমি তো দাও বেশি না তো इसको दूर में रख दूंगा देखिए क्या बड़े टाइट दिन बोल तो बड़ा मशीन है आई बोला तो अभी हम बोल देखो ब्राउन क्या बोल बिटर